สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ มื้อนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนา มื้อนี้เป็นวันที่ 7 เนาะค่ะ เป็นวันพุธ วันที่ 7 2 ทุ่มครึ่ง ลาวพัฒนาออก ประวัติของแนวทางพ่อเก่งค่ะ เห็นอยู่นี่พี่น้อง แนวทางพ่อเก่ง สามตัวบน วันที่ 5 ลาวพัฒนาออก 845 สามตัวบน 38 ล่างค่ะ วิ่งรูดของพ่อเก่งเพิ่นเข้าทั้ง 4 ทั้ง 8 จับมือกันมาเนาะค่ะ กอดคอกันเดิน 45 ตรงๆ สองตัว เต็มๆ บ่ได้กลับ ถึงบ่แม่นตัวเน้นตัวเจาะเนาะ ตัวเน้นตัวเจาะเพิ่นบ่มาค่ะ เพิ่นมา 45 เอาแนวทางพ่อเก่ง เอฟซีว่าจั่งใดค่ะ ได้ก็ดีใจนำเนาะพี่น้อง ไผได้ไผหมาน ไผโชคดี เจ๊ตาดีใจด้วยค่ะ ดีใจด้วย ยินดีด้วยเนาะ ถ้ามีไผตาม เพราะว่าเจ๊ตาไปเห็นคอมเมนต์เนาะ คอมเมนต์ที่เพิ่นคอมเมนต์เข้ามาเนาะค่ะ คอมเมนต์มา เพิ่นว่าจะตามแนวทางพ่อเก่งเบิ่งอยู่ว่าซั่น เป็นสองมื้อคืนหลังเนาะค่ะ ในอีกคลิปหนึ่งของเจ๊ตา เอฟซีเพิ่นว่าจะตามแนวทางพ่อเก่งเบิ่งอยู่ ได้ตามบ่น้อ เอฟซีของเจ๊ตา ได้โชคดีได้หมานบ่เนาะค่ะ ได้ตามบ่ ของเพิ่นก็เลยเข้าเนาะค่ะ เข้ามาอีหลี แนวทางพ่อเก่งเนาะ เพิ่นก็เดิน เพิ่นก็มาอยู่เนาะ มาวิ่งรูด เพิ่นก็มาทั้งสองตัวเนาะค่ะ ได้ตามบ่ คันได้ก็ดีใจนำค่ะ ดีใจด้วย คันผู้เพิ่นตามแนวทางพ่อเก่ง คันได้โชคได้หมานเนาะ คันยังบ่ทันได้ก็มาไปใหม่เด้อค่ะ ไปต่อมื้อนี้ เอาเจ๊ตาให้เบิ่งอีก สองงวดติด เข้าทั้งบนทั้งล่างเนาะค่ะ สองงวดของแนวทางพ่อเก่ง บนล่างวันที่ 2 ต้อนรับปีใหม่ของเพิ่นเด้อค่ะนี่ สามตัวตด แนวทางพ่อเก่ง แล้วก็มาวันที่ 5 เข้ามาอีกค่ะ สองตัวตรง สองตัวบนเนาะ เอาแนวทางพ่อเก่ง ไผจะตามต่อก็เอาไปแคปหน้าจอไว้ไปพิจารณาเนาะค่ะ ถ้าชอบนะ จะลองพิจารณาเบิ่งก็แคปหน้าจอไว้มื้อแลงเนาะค่ะ เอาที่เราชอบเนาะ ถ้าชอบแนวทางใหม่ของเพิ่นเนาะค่ะพี่น้อง ถ้าชอบแนวทางใหม่ของเพิ่นมื้อนี้ แนวทางพ่อเก่ง ให้มาแล้วค่ะ มาเบิ่งมาชมตามกันไป วิ่งรูดค่ะ เพิ่นให้มา 7 กับ 2 ค่ะ วิ่งรูด 7 กับ 2 สองตัว 72 72 73 29 28 เบิ้ลค่ะ 77 22 สามตัวสามหาง 728 272 273 วิ่งรูดเพิ่นเด่น 7 ตัวเดียวเด้อค่ะ พ่อเก่ง พ่อเก่งให้ 7 ตัวเดียว รอง 2 สองตัวเน้นสองหางค่ะ 72 28 สามตัวเน้นหางเดียว 272 แคปหน้าจอค่ะ ไผจะไปต่อกับแนวทางพ่อเก่งมื้อแลง 2 ทุ่มครึ่งค่ะ มื้อนี้เป็นวันพุธวันใหม่เนาะ ไผจะเอาไปพิจารณาลองๆ ซิมเบิ่งพี่น้อง ลองๆ เบิ่งเนาะ อะไรก็เกิดขึ้นได้ เอาที่เราชอบ ถ้าชอบแนวทางของเพิ่น แนวทางใหม่ อยากลองเบิ่งก็แคปหน้าจอเอาไปไว้พิจารณามื้อแลงเนาะค่ะ แนวทางพ่อเก่ง กราบขอบบุญขอบคุณแนวทางพ่อเก่งหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ แล้วก็เอฟซีเนาะค่ะ ที่เข้ามาคอมเมนต์ เข้ามากดหัวใจให้ เข้ามากดไลค์กดแชร์ให้ กราบขอบพระคุณเป็นอย่างสูงทุกท่านเนาะค่ะ เอาไปต่อค่ะ ไปต่อ ไปต่อเป็นของใคร แคปของแนวทางพ่อเก่งแล้วเฮาก็ไปต่อเนาะค่ะ ไปต่อ เลขลับวงใน เลขลับวงใน วันที่ 5 ที่ผ่านมาค่ะ ลับวงใน โอ้ น่าเสียดายเนาะพี่น้อง เพิ่นมาหมดเด้นี่ 845 สามตัวบนค่ะ 38 ล่าง 8 กับ 4 กับ 5 มาหมดพี่น้อง จับคู่บ่เข้าเนาะ ลับวงในแหม เบิ่งพี่น้องสังเกตเบิ่ง แต่เสียดายบ่ 845 เนาะ 845 มาอยู่นี่ 38 ค่ะ 3 มาอยู่ 5 น่าเสียดายเนาะพี่น้อง เลขลับวงใน มาทั้งสามตัว สี่ตัวเพิ่นละ สามตัวเพิ่นแม่นหมด สี่ตัวค่ะเนาะ มา 8453 ลับวงใน เอาจับตามองค่ะพี่น้อง จับตามอง แต่ว่าจับคู่บ่เข้า จับคู่บ่เข้าเนาะ อะไรก็เกิดขึ้นได้คือว่าล่ะค่ะ เพิ่นเข้ามา 36 อยู่ค่ะ สองงวดเจ๊ตาให้เบิ่งประวัติเลขลับวงในเนาะค่ะ 36 วันที่ 2 ต้อนรับปีใหม่ค่ะ เพิ่นต้อนรับปีใหม่อยู่ เลขลับวงในเนาะ เข้าไป 36 36 ตรงๆ แบบบ่ได้กลับ มาวันที่ 5 เข้ามาหมดค่ะพี่น้อง แต่จับบ่ถืกเนาะ อะไรก็เกิดขึ้นได้คือว่าล่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง มาไปต่อไปใหม่ค่ะ หลุดไป แนวทางเก่า ใหม่มาแล้วค่ะ แก้ตัวใหม่ค่ะ มาใหม่ไปต่อ ไปต่อเนาะค่ะ มาใหม่ไปต่อวันที่ 7 เป็นวันนี้เนาะ เอาวิ่งรูดเพิ่นให้มาค่ะ เลขลับวงใน 8 กับ 4 สองตัวค่ะ 85 84 41 42 เบิ้ลค่ะ 99 44 สามตัว 842 485 485 884 ค่ะ วิ่งรูดเด่นท่อกันเด้อค่ะ ลับวงใน 8 กับ 4 เด่นเท่ากัน เน้นสองหาง 48 กับ 42 ค่ะ สามตัวเน้นหางเดียว 842 แคปหน้าจอค่ะ ใครจะไปต่อกับเลขลับวงใน เอาไปพิจารณาไว้ ไปต่อก็แคปหน้าจอเนาะค่ะ แคปหน้าจอไว้ เอาที่เฮาชอบเฮามัก กราบขอบบุญขอบคุณเลขลับวงในหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอาเฮามาไปต่อค่ะ ไปต่อ ไปต่อเป็นของเลขล็อกโฟกัส ล็อกโฟกัส มาไปต่อกับเลขล็อกโฟกัสค่ะ สามตัววันที่ 5 845 เนาะค่ะ เอ้ย 845 สามตัวบน 38 ล่าง ของเพิ่นเข้าไปสามตัวเดียวค่ะ สองตัวมาหนึ่งตัว สองตัวไม่เดินเนาะค่ะ สามตัวไม่มาเนาะ กราบขอโทษขออภัยแทนเลขล็อกโฟกัสค่ะ เพิ่นฝากมาบอกอยู่ เจ๊ตาฝากบอกเพิ่นแหน่เด้อว่าเลขหลุด ช่วงนี้เลขเพิ่นหลุดดูเนาะค่ะ จับคู่บ่ค่อยเดินนะ เพิ่นก็กราบฝากมาบอกอยู่ค่ะ หลุดไปเนาะค่ะ สองงวดค่ะ เจ๊ตาให้เบิ่ง ให้ดูสองงวดเนาะค่ะ ชัดเจน เลขล็อกโฟกัส ฝากมาบอกขอโทษขออภัยเอฟซีอยู่ค่ะ แนวทางเพิ่นหลุดไป เลขล็อกโฟกัสค่ะ มาต่อกันวันที่ 7 มื้อนี้มื้อแลง มื้อแลง 2 ทุ่มครึ่งเนาะค่ะ วิ่งรูดโฟกัสให้มา 4 กับ 7 สองตัวสี่หางค่ะ 43 42 76 75 เบิ้ลค่ะ 44 77 สามตัว 475 742 443 วิ่งรูดค่ะ เด่น วิ่งรูด เด่นทั้ง 7 ทั้ง 4 วงกลมให้ทอกันค่ะ เด่นทั้งสองตัวเนาะ เลขล็อกโฟกัส 42 75 ค่ะ เน้นสองตัวสองหาง สามตัวเน้นหางเดียว 742 แคปหน้าจอค่ะ ไผจะไปต่อกับเลขล็อกโฟกัส กราบขอบบุญขอบคุณเลขล็อกโฟกัสหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงสำหรับแนวทางเนาะค่ะ มื้อนี้ขอให้พี่น้องโชคดีค่ะ กับเลขล็อกโฟกัส และกับสามเซียนเนาะค่ะ ชอบของผู้ใดก็จัดของผู้นั้นเนาะค่ะ ขอให้โชคดีมีความสุข สุขภาพแข็งแรงกันทุกคนค่ะ เดินทางไปไสขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ